वेस्टे पनी मालना वेधवा सोंबेरी तिंडी बोतु आयन तिंडी सरे तिंडी देनिकी रेप पोटिल कदा गेलुद्दामनी गेलुद्दामने आसटप्पेंटी वाड़ वेस्ट अयिते वीडु सूपर वेस्ट कदरा अन्नय्य नुव्वु चेप्पिंदि करेक्टे వాడు పోటిలకేనా ఓ గెలుద్దామనే వాడు గెలుద్దామనే వీడికి మ్యాట్ ఎక్కువ మోత ఎక్కువ వాడికి కండ ఎక్కువ కార్యం తక్కువ దొందు దొందు మా రోజుల్లో అయితేరా ప్రతి సంవత్సరం ప్రతి సంవత్సరం అమ్మా నువ్వా పాతికి ఇస్తావా పాతికేంటి పావలా ఇస్తావా పావలా ఏంట్రా పోనీ ఊరికే ఇస్తా ఏంట్రా నువ్వుంది అంటే అదేగా అదే నిన్ను చంపేస్తాంరా అంటేంట్రా ఇసుక బత్తలు ఎత్తుతుంటే పిచ్చే ఆడోళ్ళు ఇరగబడి చూసేవాళ్ళు పిచ్చే బావా పిచ్చే బావా ఎల్లుడు ప్రతి సంవత్సరం లాగానే ఈ సంవత్సరం కూడా జరగబోయే శ్రీరామనవమి పోటీలను మన ఊరి సర్పంచ్ గారు ప్రారంభిస్తారు బాబాయ్ దేవుడికి దన్నం పెట్టుకోవాలని ఏమని ఈసారి మళ్ళీ మీరు పడవెక్కినప్పుడు దానికి చిల్లు పడి మీరందరూ గోదావరిలో మునిపోవాలి అమ్మో ఇలా కూడా దండం పెట్టుకుంటారా మీ బాబాయ్ గెలుస్తాడు కానీ అలాంటి దండాలు పెట్టుకోదు నువ్వు సరే మా బాబాయ్ గెలవాలని దండం పెట్టుకో సరే డిగ్రీ దాకా చదివించారు అది గుర్తుంచుకోండి వాడు చదువుకున్నాడు కాబట్టి వాడికి 5 ఎకరాలు పంచారు మీరు చదువుకోలేదు కాబట్టి మీకు 20 ఎకరాలు ఇచ్చారు అయినా ఇవాళ వాడి ప్రాణం మీదకి వచ్చి అవసరమై వాడి పొలం వాడు అమ్ముకుంటానంటే మీరు అభ్యంతరం పెడతారేంటండి అయినా వాడికి చదువు వచ్చింది చదువుకున్నాడు మీకు చదువు రాలేదు చదువుకోలేదు వాళ్ళు రాలిపోతాయి మరో మాట మాట్లాడేవంటే నాకు చదువు రాదు కాదు ఆడి కోసం త్యాగం చేశా అన్నయ్య నువ్వు పలక బల్బం పట్టుకో నేను పలుకు పారా పట్టుకుంటానన్న అన్నయ్య నువ్వు బళ్ళోకి వెళ్ళు నేను బర్రెల కాపలాకి వెళ్తానన్న అన్నయ్య నువ్వు లాగు చొక్క వేసుకో నేను గోసి పెట్టుకుంటానన్న ఇలా ఆడి కోసం త్యాగాలు చేయబెట్టాడు చదువుకుని గొప్పడు అయిపోయాడు ఇంకా ఆడి కోసం త్యాగాలు చేసి నా పెళ్ళం పిల్ల రోడ్ల మీద అడుక్కు తినమంటావా అలా అంటావేంటి బాబాయ్ 15 ఏళ్లుగా మా పొలం మీరు పండించుకుంటున్నా ఒక్క పైసా కూడా అడగలేదు ఇవాళ అవసరం వచ్చి మా పొలం మేము అమ్ముకుంటామంటే కుదరదంటారేంటి ఏంటి నిలదీస్తున్నావా నీకు సమాధానం చెప్పాల్సిన అవసరం నాకు లేదు పిచ్చయ్య గారు మీరు మాట్లాడుతుంది ఏమీ బాగలేదు అరే ఆపరేషన్ కి అవసరమై వాడి పొలం వాడు పొలం మాట ఎత్తకుండా ఉంటావంటేనే రాత్రికేడ పడుకొని పొద్దుటే వెళ్ళిపోండి లేదా అక్కర్లేదు మేమే వెళ్ళిపోతాం
మీరేం బాధపడకండి ఊరేం గొడ్డుపోలేదు